สบายดีพ่อแม่พี่น้องป้องปายเบิดทุกคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิกะสิมาตามแนวทางพี่น้องเนาะ สำหรับลาวสตาร์เนาะพี่น้องเด้อ ลาวสตาร์เนาะ งวดวันที่ 8 เนาะพี่น้องเนาะ สำหรับลาวสตาร์เนาะ ก็มาเบิ่งนำกันเนาะ บ่าวก็บ่ได้ลงแนวทางลาวสตาร์มาหลายงวดแล้วเนาะพี่น้อง 8 กุมภา 69 เนาะ สำหรับหวยลาวสตาร์ครับเด้อนี่ บ่เป็นหยังดอก บ่าวบ่ค่อยมีเวลามาอัดคลิปนะพี่น้อง บ่ค่อยมีเวลามาลงคลิปเนาะ สำหรับแนวทางลาวสตาร์เนาะ แต่ว่าในบ้านเขียวบ่าวก็ลงให้คู่มื้อเนาะพี่น้องเนาะ สำหรับแนวทางก็ลงให้คู่มื้อเนาะ ดาวโจนส์เมื่อคืนนี่ก็ซอยตกสองดาวเนาะพี่น้อง ลาวพัฒนาก็เข้ามาสามงวดติดเลยเด้อพี่น้อง สำหรับในบ้านเนาะ สำหรับลาวพัฒนาเนาะ อันนี้คือลาวสตาร์เด้อพี่น้อง ลาวสตาร์เนาะ งวดวันที่ 8 พี่น้อง มันออกมื้อนี้ก็ 24 เนาะ มันออกมื้อนี้ 24085 เนาะพี่น้อง มันออกมื้อนี้เนาะ 24085 สำหรับลาวสตาร์เนาะ ก็มาเบิ่งสูตร ก็เดี๋ยวสิมาลองสูตรนี้เบิ่งเด้อพี่น้อง นี่ 6 8 3 4 1 เฮาก็ได้เด่นเนาะ นี่ 1 กับ 4 พี่น้องนี่ มาลองเบิ่งสูตรนี้นำกันเบิ่งเนาะครับเนาะ สำหรับลาวสตาร์เนาะ นี่ สำหรับเด่นก็เด่น 1 กับ 4 เด้อพี่น้องเด้อ สำหรับวินก็เนาะ 41386 พี่น้อง นี่คือก็ชุดเลขวินเนาะ นี่คือตัวเด่นเนาะพี่น้อง 1 กับ 4 อันนี้คือวินเด้อพี่น้องเด้อ นี่มาลองเบิ่งสูตรนี้เบิ่งเนาะครับเนาะ นี่ เพราะว่าสูตรนี้ก็เข้าดีคือกันเด้อพี่น้อง แต่ว่าก็บ่ได้ค่อยใช้ปานใดเนาะ 383 ก็ได้ 1 คือเก่า อันนี้บ่ 12 เห็นบ่ 683 นะ มาลองจับคู่นำกันเบิ่งเนาะพี่น้องเนาะ สำหรับลาวสตาร์เฮา มาลองเบิ่งสูตรนี้เบิ่งเนาะครับ เด่น 1 เนาะ ก็สิมี 13 16 18 เนาะ จับคู่นำกันเลยพี่น้อง 13 15 16 18 4 43 45 46 48 นี่เด้อพี่น้อง สำหรับลาวสตาร์เนาะนี่ สำหรับตัวเด่นเนาะ 45 15 อันนี้คือตัวมักเด้อพี่น้องเด้อนี่ สำหรับสามตัวเนาะ สามตัวก็มิดเดียวเลยพี่น้อง ในชุดวินเนาะนี่ 386 683 เนาะนี่ 386 เนาะ สำหรับชุดเดียวเลยเนาะ นี่ก็ให้เพื่อเป็นแนวทางเด้อพี่น้องเด้อ สำหรับลาวสตาร์เนาะ งวดวันที่ 8 เนาะพี่น้องเนาะ เด่น 1 กับ 4 นี่ เด่น 1 กับ 4 เนาะ ถ้าว่าไผเป็นสายรูดสายวิ่งเนาะ บ่าวให้รูดตัวนี้เด้อพี่น้อง อันนี้คือรูดตัวเดียวนี่เนาะ นี่ให้วิ่ง 5 ตัวเดียวนี่ สำหรับไผที่ว่าเป็นสายรูดสายวิ่งเนาะ นี่ให้รูด 5 ตัวเดียวพี่น้องนี่ 51 54 53 58 56 ก็ได้เนาะนี่ สำหรับคลิปนี้เนาะ ก็ฝากไว้เพียงส่ำนี้เด้อพี่น้องเด้อ อย่าลืมกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Channel นี่เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ